안녕하세요. AI가 지어낸 이야기를 제가 조용하게 읽어드리는 힐링 ASMR 채널에 오신 걸 환영합니다. 오늘은 별을 수선하는 가게라는 책을 준비해봤습니다. 빛을 잃은 별을 고쳐주는 조금은 신비한 가게가 있습니다. 그곳을 찾는 사람들은 왜, 어떤 별을 맡기러 오는 걸까요? 그럼 이제 천천히 시작하겠습니다. 편안히 들어주세요. 별을 수선하는 가게 1편 별의 조각을 주운 소년. 밤은 모든 소리를 내려놓은 듯 고요했다. 마을 위로 펼쳐진 하늘은 잉크 한 방울 번진 종이처럼 깊었다. 그때 한 줄의 빛이 어둠을 가르며 길게 흘렀다. 불꽃처럼 번쩍, 그리고 조용히 꺼지는가 싶더니 빛의 잔향이 풀숲으로 스며들었다. 소년은 발걸음을 멈추었다. 바람은 숨을 죽였고 개울물은 소곤소곤 말을 멈추었다. 그가 풀잎을 살짝 젖히자 작은 돌멩이만큼의, 그러나 돌과는 전혀 다른 무언가가 부드럽게 반짝이며 누워있었다. 소년이 두 손으로 그것을 들어 올렸을 때 손바닥 안쪽이 따스해졌다. 미세하게 떨리는 진동, 귀를 가까이 대면 아주 멀리서 울려오는 종소리 같은 숨결이 들려왔다. 소년은 속으로 중얼거렸다. 다친 거구나. 그 말에 대답이라도 하듯 별의 조각은 소리 없이 빛을 한 번 더 떨구었다. 그리고 바람이 아주 가늘게 속삭였다. 저쪽이야. 별을 고치는 곳이 있어. 소년이 고개를 들었다. 밤하늘 한켠 별들이 모여 작은 화살표 모양을 만들고 있었다. 화살표는 마을 끝 돌다리를 건너 빵집 굴뚝을 지나 오래된 등나무 골목의 끝을 가리켰다. 소년은 별의 조각을 가슴에 꼭 안고 걸었다. 돌다리는 이끼 냄새가 났고 빵집은 이미 문을 닫았지만 굴뚝엔 아직 따뜻한 우유 냄새가 남아있었다. 등나무 골목으로 돌아서자 잎사귀들이 천천히 흔들렸다. 달빛이 인맥에 걸려 흘렀고 그 빛은 마치 작은 강처럼 바다 위에 길을 만들었다. 골목 끝에서 소년은 아주 낮은 간판을 보았다. 간판엔 분필로 서툴게 그린 듯한 별 한 점, 그리고 삐뚤빼뚤한 글씨가 새겨져 있었다. 별을 수선하는 가게. 문을 밀자 작은 방울 소리가 탱 울렸다. 종이 아니라 유리잔의 가장자리를 손가락으로 스치듯 맑은 소리였다. 그 소리는 오래된 시계의 뚝딱거림과 겹쳐 가게 안을 둥글게 감싸돌았다. 가게는 크지 않았다. 천장에는 빛이 아주 느리게 흐르는 램프가 매달려 있었고 벽면엔 투명한 종들이 가지런히 걸려 있었다. 그 종들 안에는 각각 다른 빛이 담겨 있었다. 어떤 것은 첫눈의 아침처럼 하얗고 어떤 것은 여름 한낮의 수영장처럼 파랗고 또 어떤 것은 이별 뒤의 저녁놀처럼 주황빛이었다. 카운터 너머에서 누군가가 고개를 들었다. 머리칼은 새벽 안개처럼 회색빛이었고 눈매에는 반짝이는 점들이 흩어져 있었다. 하지만 그 반짝임은 눈동자에서가 아니라 그 사람 목소리에서 더 또렷하게 들려왔다. 낮고 부드럽고 귀를 간지리는 목소리였다. 어서와. 길을 잃지 않았구나. 소년은 고개를 끄덕였다. 손에 든 별의 조각이 다시금 미세하게 떨렸다. 다쳤어요. 하늘로 못 돌아갈까봐. 가게 주인은 카운터를 돌아 나와
소년의 손을 두 손으로 감쌌다. 그리고 아주 조심스럽게 별의 조각을 받쳐들었다. 그 손끝은 할머니의 무릎 담요 같았고 어두운 방 안의 촛불 같았다. 작고 따뜻한 오래된 안심의 감촉이었다. 괜찮아. 별은 다칠 수 있어. 떨어질 수도 있고 갈라질 수도 있지. 중요한 건 다시 빛을 잇는 일이야. 가게 주인은 카운터 위에 얇은 천을 펼치고 그 위에 별 조각을 눕혔다. 천 아래에서 은빛이 스며 올라와 조각의 경계를 부드럽게 감쌌다. 그는 서랍을 열어 작은 병들을 꺼냈다. 새벽의 물 한 모금, 달빛을 가늘고 길게, 은바늘, 바람결로 벼림. 라벨은 손글씨였고 글자마다 힘이 담겨 있었다. 수선을 시작하려면 먼저 사연을 들어야 해. 가게 주인의 말에 소녀는 눈을 깜빡였다. 사연이요? 별은 누군가의 마음에 닿을 때 떨어져. 누군가의 염원 혹은 미처 말하지 못한 말이 하늘의 살점을 살짝 베어내거든. 그 조각은 내게 왔지. 그럼 네 마음에도 그늘이 하나 있다는 뜻이야. 그 그늘을 이름 붙여주겠니? 소녀는 대답 대신 입술을 깨물었다. 가슴 속 어딘가가 탁 하고 울리는 느낌이었다. 말로 꺼내기엔 아직 모양이 잡히지 않은 무언가였다. 그는 한참을 고민하다가 아주 작은 목소리로 말했다. 나는 누군가를 기다려요. 아주 오래된 약속이에요. 언젠가 함께 별을 보자고 했는데 그 사람은 바빠졌고 나는 자라났고 약속은 점점 작아져서 결국 아무 말도 못하게 됐어요. 가게 안이 잠깐 더 고요해졌다. 밖에서 고양이가 담장을 뛰어내리는 소리가 들렸고 어딘가에서 과일이 익어가는 달큰한 냄새가 풍겼다. 가게 주인은 천천히 고개를 끄덕였다. 그럼 기다림의 실로 시침을 하자. 그는 병마개를 연 뒤 은은한 향을 공기에 풀었다. 라일락 같기도 이불 속 햇빛 냄새 같기도 한 향이었다. 달빛실이 공중에서 가늘게 풀려나와 은바늘에 스르르륵 깨어졌다. 먼저 금 가른 모서리를 맞출게. 그는 별조각의 균열을 따라 바늘을 한 땀 한 땀 띄웠다. 바늘이 지나간 자리마다 작은 빛의 눌림 자국이 생겼고 그 자국은 곧 미세한 별가루로 녹아들어 경계를 메웠다. 소녀는 숨을 들이쉬는 것도 있고 그 손길을 바라보았다. 좋아, 임시로는 이 정도면 돼. 가게 주인이 바늘을 내려놓으며 말했다. 하지만 완전히 낫게 하려면 원래 그 별이 매달려 있던 자리까지 길을 봐야 해. 길을 본다고요? 가게 주인은 벽 쪽으로 걸어가 여러 장의 투명 필름을 꺼내왔다. 필름마다 희미한 점과 선이 찍혀 있었다. 별자리 지도였다. 그는 필름을 등불 아래 겹겹이 세워 빛을 통과시켰다. 가게 한복판 공중에 아주 큰 하늘 그림이 떠올랐다. 하지만 그 그림엔 곳곳이 찢긴 자국이 있었다. 물이 번진 종이처럼 선들이 어딘가에서 끊겨 있었다. 이건 왜 이렇게 찢겨 있나요? 밤하늘도 가끔은 사연에 긁히거든. 가게 주인은 손끝으로 빈 곳을 가리켰다. 네가 주운 조각은 여기.
약속의 다리 근처 별자리에서 떨어졌어. 그는 손가락으로 반원 모양의 손을 따라가다 멈췄다. 그리고 보이지? 이 구간이 통째로 비어있어. 누군가의 오래된 기다림이 다리의 밧줄을 한 올 한 올 풀어버렸거든. 소녀는 자신도 모르게 별 조각을 끌어안았다. 조각은 여전히 따뜻했지만 그 따뜻함 속엔 어디론가 돌아가고 싶어하는 설렘이 섞여 있었다. 어떻게 하면 돼요? 가게 주인은 카운터 아래에서 작은 상자를 꺼냈다. 뚜껑 안쪽엔 작게 글이 새겨져 있었다. 길을 잇는 일은 마음을 잇는 일. 상자 안에는 연필 한 자루, 작은 나침반, 그리고 손바닥만한 종이책이 들어있었다. 표지엔 별의 길을 그리는 법이라고 적혀 있었다. 이건 네가 그려야 해. 가게 주인이 말했다. 네가 가진 기억과 기다림의 방향으로 찢어진 선 사이를 다시 이어봐. 나는 너의 선을 바늘로 따라가 봉합할 거야. 소녀는 연필을 들었다가 잠시 멈추었다. 근데 제가 잘못 그리면요? 길이 엉뚱한 곳으로 이어지면 어떡하죠? 가게 주인은 미소를 지었다. 괜찮아. 길은 한 번에 완성되지 않아. 사람이 자라는 속도만큼 별도 서서히 붙어. 틀렸다면 지우고 다시 그리면 돼. 기다림이 길을 오래 지켰다면 그만큼 견고해질 거야. 소녀는 고개를 끄덕였다. 종이책 첫 장을 펼치자 얇은 종이 사이로 아주 오래된 속삭임들이 스미는 듯 했다. 연필심을 가볍게 종이 위에 대고 그는 천천히, 아주 천천히 선을 그리기 시작했다. 처음 그린 선은 조금 떨렸다. 손끝이 긴장한 탓도 있었고 마음이 어디쯤에 서 있는지 아직 확신이 없었기 때문이었다. 하지만 두 번째 선은 첫 선을 작은 다리처럼 건넜고 세 번째 선은 두 선 사이를 고운 곡선으로 묶었다. 소녀는 그 선들을 가만히 들여다보았다. 거기엔 어릴 적 여름밤 옥상에서 보던 하늘, 빵집 앞에서 손을 흔들던 얼굴, 돌아오겠다던 목소리의 온도가 묻어났다. 가게 주인은 그 선을 받아 공중의 별자리 그림 위에 포개었다. 은바늘이 달빛을 끌고 소년이 그은 길을 따라 한 땀 한 땀 봉합하기 시작했다. 한 땀, 그리고 또 한 땀. 그때마다 가게의 투명 종들이 아주 작게 울렸다. 띵, 띵. 마치 새벽에만 들리는 귀 기울여야 겨우 닿는 소리였다. 좋아. 가게 주인이 마지막 매듭을 지으며 말했다. 오늘은 여기까지. 별은 조금 쉬어야 해. 그는 별 조각을 작은 유리종 안에 넣고 천천히 뚜껑을 덮었다. 유리 속에서 별은 잔잔하게 호흡하며 빛을 골랐다. 소녀는 유리를 통해 조각을 바라보았다. 이제 금이 더 이상 아프게 보이지 않았다. 오히려 그 금이 별의 무늬처럼 느껴졌다. 살아온 흔적이 빛으로 변해가는 중이라는 신호 같았다. 내일 다시 와. 가게 주인이 말했다. 남은 선들을 이어야 하거든. 그리고 혹시 네가 기다리는 그 사람에게 짧은 편지라도 써보지 않을래? 쓰는 동안 마음이 제자리로 돌아오기도 하니까. 소녀는 고개를 끄덕였다. 가게를 나서기 전 그는 다시 한번 유리종을 바라보았다. 유리 표면엔 그의 얼굴과 별의 빛이 포개어 있었다. 두 사이가 경계가 희미해질 만큼 가까운, 하지만 서로 다치게 하지 않을 만큼 부드러운 거리였다. 문을 닫자 방울소리가 다시 한번 맑게 울렸다. 골목의 등나무 잎사귀들이 바람에 살짝 흔들렸고 달은 조금 전보다
동그랗게 빛났다. 소녀는 상자를 품에 안고 느린 걸음으로 골목을 걸어 나왔다. 연필심이 손끝에서 여전히 따뜻했다. 길은 아직 남아있지만 이미 절반쯤은 시작과 함께 완성된 셈이었다. 그날 밤 소녀는 창가에 앉아 편지지 위에 첫 문장을 적었다. 네가 읽지 않아도 괜찮아. 나는 너를 기다리는 동안 나를 잃지 않으려고 해. 별의 조각은 멀리 가게 안에서 조용히 반짝였다. 그 빛은 아주 가늘게 창문을 넘어와 소년의 손등에 내려앉았다. 그는 그 빛을 작은 도장처럼 꾹 눌러 찍고서 미소를 지었다. 다음 밤 그는 다시 그 길을 걸어 찢어진 별자리의 그림을 완성하러 갈 것이다. 2편 찢어진 별자리의 그림. 다음 날 밤 소녀는 다시 골목을 걸어갔다. 등나무 잎사귀가 바람에 흔들렸고 달빛은 어제보다 조금 더 부드럽게 내려앉았다. 가게의 문을 밀자 방울소리가 댕 하고 울렸다. 맑은 울림은 소년의 가슴속까지 스며들었다. 가게 주인은 이미 기다리고 있었다. 그의 앞에는 별자리 지도와 은빛 바늘, 그리고 어제 소년이 남긴 종이책이 놓여 있었다. 유리종 안에서 별조각은 조용히 숨을 고르고 있었다. 어제보다 빛이 한결 또렷해져 있었다. 왔구나. 가게 주인은 미소를 지으며 말했다. 어제는 길의 시작을 그렸지. 오늘은 찢어진 그림을 조금 더 이어보자. 소녀는 고개를 끄덕였다. 종이책을 펼치자 연필 자국이 남아 있었다. 어제 그은 선들이 종이 위에서 은은하게 빛나고 있었다. 그 빛은 마치 길을 기억하는 듯 조용히 살아 있었다. 가게 주인은 별자리 지도를 다시 등불 앞에 세웠다. 공중에 펼쳐진 하늘은 여전히 갈라져 있었다. 별들 사이의 선들이 곳곳에서 끊겨 있었다. 마치 오래된 천이 바람에 찢겨나간 듯 했다. 여기에 남은 빈칸들을 채워야 해. 가게 주인이 말했다. 네 마음속에 묻힌 조각들이 길이 되어줄 거야. 소녀는 잠시 눈을 감았다. 어젯밤 쓴 편지가 떠올랐다. 짧은 문장이었지만 마음이 한결 가벼워졌다. 그 문장은 그저 종이에 남은 글이 아니었다. 기다림 속에 숨어있던 마음의 불씨를 드러낸 것이었다. 소녀는 연필을 들어 또 다른 선을 그렸다. 이번엔 어릴 적 기억이 떠올랐다. 별빛이 쏟아지던 밤, 옆에서 웃던 얼굴, 작은 손가락으로 서로 별을 이어가던 순간이 있었다. 소녀는 그 기억을 따라 곡선을 하나 더 그렸다. 좋아. 가게 주인은 그 선 위에 은바늘을 올렸다. 바늘이 지나가자 공중에 작은 별빛들이 흩날렸다. 투명 종들이 띵 하고 울렸다. 그 울림은 이번에는 더 길고 맑게 이어졌다. 소녀는 손끝으로 떨리는 종소리를 느꼈다. 그 울림이 마치 자신의 가슴속까지 이어진 듯 했다. 그는 속으로 다짐했다. 나는 기다림에만 머물지 않을 거야. 길을 잇고 마음을 이을 거야. 별자리 그림은 점점 이어지고 있었다. 어제의 빈 공간은 서서히 다리가 되었다. 별빛은 하나씩 서로에게 닿았다. 마치 오랫동안 떨어져 있던 손들이 다시 마주잡는 순간 같았다. 가게 주인은 바늘을 멈추었다. 오늘은 이 정도면 충분해. 별은 서두르면 금이 다시 갈라질 수 있거든. 소녀는 유리종 안을 바라보았다. 별 조각은 어제보다 더 밝았다.
빛은 여전히 미약했지만 그 안에는 흐름이 있었다. 돌아갈 길을 향한 희미한 숨결이 일렁였다. 가게 주인은 작은 봉투를 내밀었다. 봉투 안에는 흰 종이가 한 장 들어있었다. 이건 두 번째 편지야. 어제보다 더 솔직하게 써봐. 기다림이 아니라 네가 바라는 마음을. 소녀는 봉투를 가슴에 안았다. 그는 알았다. 이 편지는 별을 고치는 일만이 아니라 자신의 마음을 고치는 일이라는 것을. 문을 나설 때 방울소리가 또렷하게 울렸다. 오늘의 소리는 어제보다 더 길게 이어졌다. 마치 가게가 그리고 하늘이 그의 발걸음을 격려하는 듯 울렸다. 소녀는 달빛이 드리운 길 위로 천천히 걸어 나왔다. 밤하늘의 빈자리는 여전히 있었지만 그 빈자리는 이제 두렵지 않았다. 별빛은 조금씩 다시 이어지고 있었다. 그리고 그 길은 소년의 마음속에서도 함께 이어지고 있었다. 3편 눈물로 닦아낸 반짝임. 밤이 깊어가고 있었다. 소년은 두 번째 편지를 쓴 뒤 종이를 봉투에 넣어 품에 간직했다. 짧은 문장이었지만 그 속엔 어제보다 더 솔직한 마음이 담겨 있었다. 그는 가만히 창밖 하늘을 바라보았다. 어제보다 별들이 조금 더 가까이 다가와 반짝이고 있었다. 다음날 소녀는 다시 가게로 향했다. 등나무 골목에 들어서자 잎사귀에 맺힌 이슬이 반짝였다. 달빛이 그 물방울을 비추어 작은 별들이 땅 위로 흘러내린 듯 빛났다. 소녀는 그 광경에 잠시 발걸음을 멈추었다. 그 순간 품속 봉투가 은근히 따뜻해지는 것을 느꼈다. 가게의 문을 밀자 방울소리가 맑게 울렸다. 오늘의 소리는 한층 더 길고 고요하게 이어졌다. 가게 안의 종들도 작은 울림을 주고받으며 서로를 맞이했다. 가게 주인은 이미 준비를 마친 듯 카운터 앞에 앉아 있었다. 그의 앞에는 은바늘과 달빛실, 그리고 유리종이 놓여 있었다. 별조각은 유리 안에서 전보다 한결 밝게 반짝였다. 소녀는 봉투를 조심스럽게 내밀었다. 가게 주인은 그것을 받아들고 가볍게 고개를 끄덕였다. 편지를 쓰는 동안 마음이 조금은 가벼워졌지? 소녀는 수줍게 고개를 끄덕였다. 그의 눈동자 속에는 아직 떨림이 남아 있었지만 어제보다 훨씬 단단해진 빛이 있었다. 가게 주인은 별조각을 유리에서 꺼내어 얇은 천 위에 올려놓았다. 오늘은 빛을 닦는 날이야. 빛을 다시 닦으려면 눈물의 손길이 필요하지. 소녀는 고개를 갸웃했다. 눈물이요? 별은 사람의 마음을 담고 떨어지지. 상처가 깊을수록 그 안엔 눈물이 스며들어 있어. 눈물을 닦아내야만 빛이 맑게 흐른다. 가게 주인은 서랍에서 작은 병을 꺼내었다. 라벨에는 기억의 눈물이라고 적혀 있었다. 투명한 병 속에는 은빛 물방울이 하나 조용히 떠 있었다. 이건 많은 이들이 흘린 눈물 중 맑은 것만 모아둔 거야. 하지만 오늘 별을 닦는 손길은 너가 되어야만 해. 너의 마음에서 흘러나온 눈물이어야 별빛이 다시 빛을 얻는단다. 소녀는 별조각을 바라보았다. 갈라진 틈은 봉합되어 있었지만 아직 흐릿한 그림자가 남아 있었다. 그는 무의식적으로 눈을 감았다. 그리고 마음속에 쌓인 기억들을 떠올렸다. 별빛 아래에서 함께 웃던 순간, 놓치고 싶지 않았던 그 약속, 그리고 점점 멀어져 버린 시간들. 소년의 눈가가 뜨거워졌다. 마침내 눈물이 한 방울
조용히 떨어졌다. 눈물은 별조각 위에 스며들어 은빛으로 번졌다. 그 순간 별조각이 부드럽게 빛났다. 마치 오랫동안 흐려져 있던 거울이 닦여나가는 듯 빛은 점점 선명해졌다. 가게 주인은 고개를 끄덕였다. 그래, 바로 그거야. 네가 지닌 마음을 닦아내니 별의 숨결도 맑아졌구나. 별조각은 이전보다 훨씬 고운 빛을 내뿜었다. 조금 전까지 어두웠던 틈새가 희미하게 지워지고 조각은 다시 별의 일부가 될 준비를 하고 있었다. 소녀는 손등으로 눈물을 훔쳤다. 그러나 그 눈물은 부끄럽지 않았다. 오히려 마음 한구석이 시원하게 트이는 듯했다. 그는 미소를 지었다. 가게 주인은 별조각을 유리종 안에 다시 넣었다. 빛은 조금씩 되살아나고 있어. 하지만 아직 길은 남아있단다. 너의 눈물은 별의 불빛을 맑게 했지만 이제 웃음으로 그 길을 밝혀야 해. 소녀는 고개를 끄덕였다. 그의 눈가에는 아직 붉은 기운이 남아있었지만 입가에는 분명한 미소가 피어났다. 문을 나서자 방울소리가 유난히 맑게 울렸다. 오늘의 소리는 긴 울림 끝에 작은 떨림이 덧붙었다. 마치 웃음소리가 은은하게 섞여 있는 듯 했다. 소녀는 하늘을 올려다보았다. 별들은 여전히 제자리를 지키고 있었다. 하지만 어제보다 더 많은 별빛이 그의 눈동자 속으로 흘러들고 있었다. 4편 바람결에 실려온 소망. 소녀는 또다시 가게를 찾았다. 오늘 밤은 유난히 바람이 잔잔하지 않았다. 골목길의 등나무 잎사귀들이 서로 부딪히며 작은 파도 같은 소리를 냈다. 그 바람 속에 섞여 있는 기묘한 속삭임이 소년의 귀끝을 스쳐 지나갔다. 잊지 마. 다시 전해. 내 소망을 이어줘. 소녀는 걸음을 멈추었다. 누군가의 목소리가 바람 속에서 흘러나온 듯 했다. 그것은 사람의 목소리 같으면서도 멀리서 울려 퍼지는 풀벌레 소리처럼 희미했다. 가게의 문을 밀자 방울소리가 울렸다. 오늘의 울림은 평소보다 길게 이어지며 마치 바람의 꼬리를 따라 흐르는 듯했다. 가게 주인은 창가에 앉아 바람을 맞이하고 있었다. 그의 손에는 낡은 작은 바람개비가 들려 있었다. 바람개비는 회전하지 않았지만 바람이 불 때마다 빛의 가루가 한 점씩 흘러내렸다. 왔구나. 가게 주인은 고개를 돌려 소년을 바라보았다. 오늘은 바람의 차례야. 소년은 고개를 갸웃했다. 바람이요? 바람은 늘 소망을 싣고 다녀. 누군가가 끝내 말하지 못한 마음은 바람결에 실려 별에게 전해지기도 하고 땅 위에 흩어지기도 하지. 오늘 네 별은 그 소망들을 다시 꿰어야 빛을 찾는단다. 가게 주인은 서랍에서 얇은 병 하나를 꺼내었다. 라벨에는 남겨진 바람의 조각이라고 쓰여 있었다. 뚜껑을 열자 바람이 방 안으로 흘러들어왔다. 그 바람은 단순한 공기가 아니었다. 웃음, 눈물, 후회, 고백. 수많은 목소리들이 겹겹이 얽힌 바람이었다. 소녀는 그 소리에 귀를 기울였다. 잘 지내니? 너를 보고 싶어. 언젠간 꼭 다시 만나자. 속삭임들이 바람처럼 흘러왔다. 그 목소리들은 누구의 것도 아니었다. 그러나 소년의 가슴 속에 묘하게 닿아왔다. 가게 주인은 별조각을 유리에서 꺼내어 천 위에 올려두었다. 이제 네가 해야 할 일은
이 바람 속에서 하나의 소망을 골라 별에 실어주는 거야. 소녀는 손끝을 천천히 들어올려 바람 속에 뻗었다. 손끝이 스칠 때마다 바람은 빛으로 변해 가벼운 파동을 남겼다. 그 안에서 소녀는 아주 작은 목소리를 들었다. 나는 여전히 널 기다리고 있어. 소년의 가슴이 세차게 뛰었다. 그건 너무도 닮아 있었다. 자신의 기다림과 편지의 적은 말들과. 소녀는 그 소망을 손안에 가만히 붙잡았다. 빛은 그의 손바닥 안에서 작은 새처럼 떨고 있었다. 가게 주인은 미소를 지었다. 좋아, 이제 그 소망을 별에 심어주어라. 소녀는 별조각 위에 손을 내밀었다. 빛은 별조각의 금 사이로 스며들어 잔잔히 퍼져나갔다. 조각은 이전보다 한층 밝게 빛났다. 갈라진 틈은 바람결처럼 부드럽게 이어졌다. 가게 주인은 음바늘을 들어 달빛 실로 마무리를 했다. 바늘이 지나간 자리마다 종들이 울렸다. 오늘의 울림은 바람 소리와 겹쳐져 마치 하늘이 크게 숨을 쉬는 듯한 울림이었다. 소녀는 눈을 감았다. 그의 귀에도 마음속에도 바람 속 소망이 함께 새겨지고 있었다. 나는 속으로 다짐했다. 나는 더 이상 혼자 기다리지 않겠어. 바람이 전하는 마음을 함께 이어갈 거야. 별조각은 유리 안에서 눈부신 빛을 내뿜었다. 이제 그것은 단순한 파편이 아니라 누군가의 소망을 품은 살아있는 빛이었다. 가게 주인은 조용히 말했다. 빛은 눈물로 닦이고 바람으로 숨을 얻어. 다음은 웃음이야. 별이 완전히 회복되려면 반드시 웃음을 기억해내야 해. 소녀는 고개를 끄덕였다. 오늘은 바람에 귀를 기울였고 내일은 웃음을 떠올려야 한다는 것을 알았다. 문을 나서자 방울소리가 바람을 타고 길게 이어졌다. 오늘의 울림은 마치 누군가의 웃음소리가 바람결에 실려 흩어지는 듯 했다. 소녀는 밤하늘을 올려다보았다. 별자리는 조금씩 이어지고 있었다. 바람은 그 길 위에서 새로운 소망들을 불어넣고 있었다. 5편 오래된 주머니 속 작은 별. 소녀는 오늘도 가게를 찾았다. 등나무 골목은 어제보다 한결 조용했다. 바람은 잦아들었지만 잎사귀에는 여전히 작은 빛이 머물러 있었다. 밤하늘은 점점 그 틈을 메우며 이어지고 있었고 소년의 마음도 서서히 길을 찾고 있었다. 문을 밀자 방울소리가 울렸다. 오늘은 맑으면서도 짧은 울림이었다. 마치 웃음 직전의 숨소리 같았다. 가게 주인은 카운터에 앉아 무언가를 정리하고 있었다. 그의 손에는 작은 낡은 주머니가 들려 있었다. 천은 헤어져 있었고 매듭은 수없이 묶였다 풀린 흔적이 남아 있었다. 소녀는 눈을 반짝이며 물었다. 그건 뭐예요? 가게 주인은 주머니를 조심스럽게 들어 보이며 웃었다. 이거 손님들이 두고 간 작은 별들이야. 길을 다 고치지 못하고 떠난 별 조각들. 혹은 마지막 순간까지 소망을 다 전하지 못한 빛들. 나는 이런 걸 주머니에 담아두곤 해. 소녀는 호기심에 다가와 주머니를 들여다보았다. 그 안에는 반짝임이 가느다란 가루처럼 모여 있었다. 어떤 것은 오래되어 희미하게 깜빡였고 어떤 것은 아직도 새 것처럼 맑게 빛나고 있었다. 가게 주인은 주머니 속에서 작은 별 하나를 꺼내 소년의 손바닥에 올려주었다. 이건 네가 맡아야 할 별이야. 소년은 놀라 눈을 크게 떴다. 제가요? 왜 하필 저예요? 가게 주인은 고개를 끄덕였다.
네 별이 스스로 다시 살아나려면 다른 별의 기억을 잠시 품어야 해. 너의 기다림과 바람, 눈물이 모인 그 마음들이 다른 별의 상처를 감싸줄 수 있거든. 소녀는 손바닥 위 작은 별을 바라보았다. 별은 미세하게 떨리며 낯선 목소리를 품고 있었다. 아주 조용한 속삭임이 들려왔다. 나 아직 다 못 전했어. 조금만 더 기다려줘. 소년의 눈동자가 흔들렸다. 그 목소리는 마치 자신의 마음이기도 했다. 그는 조용히 중얼거렸다. 알아요. 저도 아직 다 못 전했거든요. 가게 주인은 미소를 지으며 말했다. 그렇지, 별들은 다 닮아있거든. 사람의 마음도, 기다림도, 소망도 다 서로 닮아있어. 네가 이별을 품는 동안 너의 별도 더 단단해질 거야. 소녀는 별을 가슴에 꼭 안았다. 작은 별빛이 그의 옷 사이로 스며들어 심장과 맞닿았다. 그 순간 품속의 유리종 안에 있던 별 조각이 반짝였다. 마치 안도하듯 혹은 기뻐하듯 빛을 크게 토해냈다. 소녀는 놀라 고개를 들었다. 제 별이 웃고 있는 것 같아요. 가게 주인은 고개를 끄덕이며 대답했다. 그래, 네가 다른 빛을 품었으니 너의 별도 힘을 얻은 거야. 이제 너의 별이 웃음을 찾을 준비가 된 거지. 소녀는 눈을 반짝였다. 그는 처음으로 기다림이 혼자가 아니라는 것을 느꼈다. 자신의 마음은 다른 마음과 닿아 있었고 별들도 서로를 비추며 이어지고 있었다. 문을 나서자 방울소리가 짧고 명랑하게 울렸다. 오늘의 울림은 아이의 웃음 같았다. 소녀는 밤하늘을 올려다보았다. 그곳엔 분명 어제보다 더 많은 별빛이 이어지고 있었다. 6편 잊혀진 이름의 불빛. 밤은 고요했지만 소년의 마음은 잔잔하지 않았다. 작은 별을 품에 안고 돌아온 이후로 그의 가슴 속에는 늘 미약한 떨림이 남아 있었다. 낯선 별이 속삭이던 말이 여전히 귓가에 맴돌았다. 나 아직 다 못 전했어. 소녀는 그 목소리를 기억했다. 자신의 마음 같기도 하고 다른 이의 소망 같기도 했다. 그것은 잊혀진 이름처럼 어디에도 없지만 사라지지 않는 불빛이었다. 가게의 문을 밀자 방울소리가 잔잔히 울렸다. 오늘은 아주 부드럽고 낮은 음이었다. 마치 오래된 책장을 넘기는 소리 같았다. 가게 주인은 책상 위에 오래된 장부를 펼쳐두고 있었다. 장부의 페이지마다 이름이 적혀 있었지만 곳곳은 얼룩져 지워져 있었다. 그는 고개를 들어 소년을 바라보며 말했다. 왔구나. 오늘은 이름을 찾는 날이야. 소년은 고개를 갸웃하며 물었다. 이름이요? 가게 주인은 장부를 가리켰다. 별은 늘 이름을 갖고 있어. 그 이름이 불려질 때마다 빛은 더 선명해진단다. 하지만 이름이 잊혀버리면 빛도 흐려지게 되는 거야. 소녀는 품속에 작은 별을 꺼냈다. 별은 여전히 떨리고 있었지만 그 빛은 점점 더 옅어져 가는 듯 했다. 소녀는 안타까운 표정으로 말했다. 이 별, 이름을 잃은 것 같아요. 가게 주인은 고개를 끄덕였다. 맞아, 이 별은 주인을 잃은 거야. 누군가의 소망을 전하다가 이름이 불리지 못한 채 흩어져 버린 거지. 그 이름을 다시 불러줘야 한단다. 소녀는 잠시 망설였다. 근데 저는 이 별의 이름을 모르는데요? 가게 주인은 장부를 천천히 넘겼다.
지워진 글자들 사이에서 희미하게 빛나는 획 하나가 남아 있었다. 그는 손가락으로 그 자리를 가리키며 말했다. 이 별의 이름은 완전히 사라지지 않았어. 누군가가 기억하려 애쓴 흔적이 남아있어. 소녀는 조심스레 눈을 감았다. 그리고 마음속으로 소년 자신이 잊고 있었던 이름들을 떠올렸다. 어릴 적 함께 놀던 친구, 함께 별을 보자고 약속했던 얼굴, 아직 부르지 못한 그러나 여전히 가슴속에 남아있는 이름. 눈가가 서서히 젖었다. 소녀는 작게 속삭였다. 너의 이름은 아직 내 안에 있어. 그 순간 손안의 별이 환하게 빛났다. 흐릿하던 불빛이 선명해지며 금 사이로 따뜻한 빛이 번졌다. 별은 마치 기다렸다는 듯 소년의 손바닥 안에서 맥박처럼 뛰었다. 가게 주인은 고개를 끄덕이며 말했다. 그래, 이름은 잊히지 않는 거란다. 누군가의 마음속에서 단 한 번이라도 불리면 그 불빛은 다시 살아난단다. 소녀는 눈을 감고 별을 꼭 안았다. 그는 이제 알았다. 이름은 단순한 부름이 아니라 사라진 마음을 다시 이어주는 달이라는 것을. 별 조각과 작은 별이 함께 빛났다. 둘의 빛은 서로 겹쳐져 가게 안을 은은하게 밝혀냈다. 그 빛은 낡은 장부 위에도 번져 지워진 글자들 사이에 작은 흔적을 다시 남겼다. 가게 주인은 장부를 덮으며 말했다. 이제 네 별은 이름을 얻었고 다른 별도 불빛을 되찾았어. 다음은 고양이의 차례야. 별을 훔쳐간 고양이가 있으니 그 빛을 되돌려받아야 해. 소녀는 놀란 눈으로 물었다. 고양이가요? 별을 훔쳐간다고요? 가게 주인은 미소를 지었다. 그래, 고양이는 늘 장난꾸러기니까. 소녀는 웃음을 터뜨렸다. 오늘 밤의 방울소리는 그 웃음과 겹쳐 울렸다. 하늘 위 별들은 어제보다 더욱 단단하게 이어져 있었다. 7편 고양이가 훔쳐간 별조각. 밤 공기는 한결 부드러웠다. 소녀는 오늘도 별조각을 품에 안고 가게로 향했다. 골목 초입에서부터 작은 울음소리가 들려왔다. 등나무 그림자 사이에서 눈처럼 빛나는 두 점이 반짝였다. 문을 밀자 방울소리가 울렸다. 하지만 오늘은 어쩐지 맑은 소리 뒤로 작은 발소리가 덧붙여 들렸다. 소녀는 고개를 돌렸다. 가게 한 구석, 은빛 눈동자에 고양이가 앉아 있었다. 가게 주인이 말했다. 왔구나. 오늘은 고양이가 먼저 기다리고 있었네. 소녀는 놀라며 물었다. 고양이가요? 어떻게 여기에? 가게 주인은 빙긋 웃었다. 이 녀석은 가끔 별을 슬쩍 가져가곤 해. 별빛이 따뜻해서 발바닥에 묻히는 게 좋다나 봐. 아마 네 별도 조금 가져갔을 거야. 소녀는 놀란 눈으로 별조각을 바라보았다. 정말로 어젯밤보다 빛이 약간 옅어진 듯 했다. 고양이는 태연하게 앞발을 핥으며 별빛 가루가 묻은 발톱을 반짝이고 있었다. 소녀는 다가가며 말했다. 그거 제 별이에요. 돌려줄 수 없을까요? 고양이는 느릿하게 눈을 깜빡였다. 마치 장난스럽게 웃는 듯한 표정이었다. 그러고는 천천히 몸을 일으켜 가게 안을 빙글빙글 돌았다. 발자국마다 작은 별빛이 떨어져 바닥 위에 흩어졌다. 가게 주인이 말했다. 별을 돌려받으려면 고양이와 놀아줘야 해. 이 녀석은 장난 속에서만 빛을 흘리거든. 소녀는 잠시 망설이다가 웃으며 말했다. 알았어요. 그럼 같이 놀아볼게요.
소녀는 작은 손을 흔들며 바닥에 그림자를 만들었다. 고양이는 곧장 그림자 위로 뛰어올랐다. 별빛이 발끝에서 튀며 종들이 맑게 울렸다. 소녀는 발을 옮기며 그림자를 바꾸었고 고양이는 즐겁게 쫓아다니며 가게를 환하게 밝혔다. 가게 주인은 천천히 고개를 끄덕였다. 그래, 저게 웃음이야. 별은 눈물로 닦이고 바람으론 숨을 얻었지. 이제는 웃음으로 길을 밝히는 거야. 소년의 입가에도 자연스럽게 웃음이 번졌다. 고양이는 마지막으로 크게 점프하더니 별빛 가루를 털어내며 소년의 품속으로 파고들었다. 그 순간 소년의 별 조각이 다시금 환히 빛났다. 소년은 놀라며 말했다. 돌아왔어요, 제 별이. 고양이는 가볍게 야옹하고 울었다. 마치 그럼 잘 부탁해 라는 듯한 목소리였다. 그리고는 유유히 창가로 올라가 달빛 속에 몸을 누였다. 가게 주인은 웃으며 말했다. 네 웃음이 별을 되찾게 해주었구나. 잘했다, 소년. 소년은 별 조각을 꼭 안았다. 그 빛은 어제보다 훨씬 밝았고 마치 웃음소리가 빛 속에 담겨있는 듯 했다. 문을 나설 때 방울소리는 유난히 경쾌했다. 마치 고양이의 발소리와 함께 춤을 추는 듯 울렸다. 소년은 하늘을 올려다보았다. 별자리는 한층 더 이어져 있었고 오늘은 특히 고양이 발자국 같은 무늬가 희미하게 남아있었다. 8편 바다에 가라앉은 별빛. 밤바람은 소금기 섞인 향을 실어왔다. 소년이 골목을 벗어나자 눈앞에는 파도 소리가 기다리고 있었다. 오늘은 가게 주인이 직접 바닷가로 그를 이끌었다. 별 조각은 품속에서 잔잔히 빛나고 있었고 그 빛은 바다를 향하는 길을 부드럽게 밝혀주었다. 파도는 검푸른 하늘과 맞닿아 있었다. 별들이 물 위에 흩어져 흔들리는 조각들처럼 반짝였다. 그러나 가까이 다가가자 소녀는 똑똑히 볼 수 있었다. 그건 단순한 반사된 불빛이 아니었다. 정말로 별빛의 조각들이 바닷속에 가라앉아 있었던 것이다. 소년이 놀라며 말했다. 저건 다 별인가요? 가게 주인이 고개를 끄덕였다. 그래, 오래전부터 많은 별들이 파도에 스며들어갔어. 아직 길을 잊지 못한 소망들이 이 바닷속에 고여있는 거야. 소녀는 파도 가장자리에 무릎을 꿇고 물 위를 들여다보았다. 빛나는 조각들이 깊은 곳에서 깜빡였다. 마치 부르는 듯 다시 하늘로 돌아가고 싶다고 속삭이는 듯 했다. 소녀는 주저하다가 말했다. 저 별들을 구해야 하는 거죠? 가게 주인은 잔잔히 웃었다. 아니, 모두를 데려올 순 없어. 하지만 네 별이 되살아나려면 저 아래서 단 하나의 빛을 꺼내와야 한다. 소녀는 바다를 바라보았고 파도는 차갑게 발목을 스쳤고 별조각은 가슴속에서 더욱 세차게 떨렸다. 그는 두려웠지만 동시에 마음속에서 어떤 힘이 일어나고 있었다. 소녀는 바다에 손을 뻗었다. 순간 물결이 열리듯 고요해졌다. 깊은 곳의 빛 하나가 소년의 손끝을 향해 다가왔다. 그 빛은 다른 조각들보다 더욱 선명하고 또렷했다. 소년은 속삭였다. 함께 가자. 그 순간 손끝에 닿은 빛이 그의 손바닥에 고스란히 안겼다. 바다는 다시 파도 소리를 되찾았고 소녀는 두 개의 별, 자신의 별과 바다에서 건진 별을 품에 안았다. 가게 주인은 그 모습을 바라보다가 고개를 끄덕이며 말했다. 잘했어.
이제 네 별은 마지막 걸음을 준비할 수 있겠어. 소녀는 가슴이 벅차올라 별들을 꼭 안았다. 하늘을 올려다보니 찢겨있던 별자리의 끝자락이 이제는 거의 다 이어져 있었다. 남은 것은 마지막 단 한 조각, 마지막 한 걸음이었다. 소녀는 속으로 다짐했다. 내일은 반드시 끝까지 하늘로 돌려보내야 해. 파도는 그 다짐을 알고 있는 듯 잔잔히 발목을 감싸며 등을 밀어주었다. 오늘의 방울소리는 들리지 않았지만 대신 바다가 온몸으로 울림을 대신해주고 있었다. 소녀는 깊게 숨을 들이쉬었다. 그 숨결 속에는 눈물과 바람, 웃음과 소망이 모두 섞여 있었다. 그리고 그 모든 것이 이제 마지막을 향하고 있었다. 9편 별을 수선하는 가게. 새벽은 아직 오지 않았지만 하늘은 어제보다 훨씬 밝았다. 별들은 서로를 잇기 시작했고 찢겨있던 하늘의 틈은 거의 다 메워져 있었다. 소녀는 별 조각과 바다에서 건져 올린 작은 별을 품에 안은 채 오늘이 마지막 밤임을 직감했다. 등나무 골목을 지나 가게 문을 열자 방울소리가 깊고 맑게 울렸다. 오늘의 울림은 다른 날과 달랐다. 마치 지금까지의 모든 소리가 겹쳐져 하나의 노래처럼 들려왔다. 가게 주인은 카운터 앞에 서 있었다. 그의 앞에는 은바늘과 달빛실, 그리고 오래된 장부가 놓여 있었다. 주인의 눈동자는 언제보다도 깊게 빛나고 있었다. 그는 고개를 들어 소년을 바라보며 말했다. 오늘이 마지막이구나. 이제 네 별을 하늘로 돌려보낼 시간이야. 소년은 긴장된 목소리를 물었다. 정말 끝인가요? 가게 주인은 천천히 고개를 끄덕였다. 그래, 눈물로 닦았고 바람으로 숨을 불어넣었잖아. 이제 웃음으로 길을 밝혔고 잊힌 이름까지 다 되찾았어. 이제서야 네 별은 완전해졌어. 남은 건 하늘에 다시 걸어주는 일뿐이란다. 소녀는 별 조각을 천 위에 올려놓았다. 그 빛은 이미 더 이상 조각이 아니었다. 숨을 쉬듯 고르게 반짝이며 자신만의 별자리로 돌아갈 준비를 하고 있었다. 가게 주인은 장부를 펼치며 말했다. 네 별은 약속의 다리에 속해 있어. 그 다리를 다시 완성하면 수많은 기다림과 소망들이 이어질 거야. 소녀는 고개를 끄덕였다. 그는 연필을 들어 종이책의 마지막 장에 선을 그었다. 그 선은 어릴 적 약속, 기다림, 눈물, 웃음, 바람, 그리고 다시 찾은 이름을 담고 있었다. 흔들리던 선은 이제 더 이상 떨리지 않았다. 가게 주인은 은바늘을 들어 그 선을 따라 한 땀 한 땀 꿰매었다. 달빛실은 마지막으로 빛을 토해내며 하늘 위 별자리의 빈칸을 메웠다. 투명 종들이 한꺼번에 울리며 띵, 띵 울림이 가게 안을 가득 채웠다. 그리고 그 울림은 천장을 넘어 하늘로 퍼져나갔다. 소녀는 눈을 크게 떴다. 하늘 위 찢겨져 있던 별자리가 완전히 이어져 있었다. 그 다리는 다시 하나가 되어 수많은 별들을 건너 서로를 잇고 있었다. 그의 별은 천천히 떠올라 하늘에 걸렸다. 다시금 제자리를 찾은 빛은 환히 빛나며 다른 별들과 손을 맞잡았다. 소녀는 그 모습을 보며 속삭였다. 잘 가. 그리고 고마워. 별은 마치 대답이라도 하듯 반짝였다. 그 빛은 잠시 소년의 얼굴을 스쳐 지나가며 그의 마음 한가운데 작은 온기를 남겼다.
가게 주인은 조용히 장부를 덮었다. 잘했다, 소년. 네 별은 이제 하늘의 일부가 되었어. 그리고 너 역시 네 마음을 전부 이어냈구나. 소년은 가슴에 손을 얹었다. 기다림으로 무겁던 마음은 이제 부드럽게 빛나고 있었다. 그는 알았다. 별을 고친 건 가게가 아니라 결국 자기 자신이었다는 것을. 가게 주인은 마지막으로 말을 이었다. 별을 수선한다는 건 결국 마음을 수선하는 거야. 찢긴 별자리도 흐려진 불빛도 누군가의 기다림과 용기가 이어질 때 다시 살아나는 거지. 하늘의 별처럼 사람의 마음도 이어지고 수선되고 다시 빛난단다. 소녀는 그 말을 깊이 새겼다. 그는 더 이상 혼자가 아니었다. 별빛은 늘 그 자리에 있었고 자신의 마음도 언젠간 다른 누군가에게 다 빛이 될 수 있으리라 믿었다. 문을 나서자 방울소리가 울렸다. 이번엔 단 한 번, 아주 깊고 긴 울림이었다. 그 울림은 오래도록 이어지며 하늘의 별빛과 하나가 되어 소년의 발걸음을 따라왔다. 소년은 하늘을 올려다보았다. 별자리는 완전히 이어져 있었다. 그곳엔 기다림과 소망, 눈물과 웃음이 모두 빛으로 남아 있었다. 그리고 소년은 조용히 미소 지었다. 언젠간 나도 누군가의 별이 될 수 있겠지? 그날 밤 별빛은 그 어느 때보다도 선명하게 빛이 났다. 하늘은 다시 완성되었고 소년의 마음도 더 이상 갈라지지 않았다.